మీరు నేను చెప్పాను కదా ఆల్రెడీ, మనకి ఎప్పుడైనా కానీ పీసీ బిల్స్ అనేవి మన యొక్క రిక్వైర్మెంట్స్ని బట్టి మారిపోతూ ఉంటాయి. మీరు ప్రాసెసర్లో కొంత డబ్బులు సేవ్ చేసుకుని మదర్ బోర్డ్లో కొంత డబ్బులు సేవ్ చేసుకుంటే ఆ సేవ్ చేసుకున్న డబ్బులు మీరు గ్రాఫిక్ కార్డ్కి లేదా ఎస్ఎంబిఎస్కి పెట్టుకోవచ్చు. క్యాబినెట్లో ఒక 1500 సేవ్ చేసుకుంటున్నట్లయితే ఆ 1500 మీరు ఇంకో కాంపోనెంట్ కోసం అయితే యూజ్ చేసుకోవచ్చు. ఇలా మన యొక్క అవసరాలను బట్టి మనం మార్చుకునే ఛాన్స్ అనేది కేవలం మనం బిల్డ్ చేసుకునే పీసెస్లో ఉంటుంది, లేదా అసెంబుల్డ్ పీసెస్లో అయితే ఉంటుంది. అదే మీరు బ్రాండెడ్ డెస్క్టాప్స్ తీసుకుంటున్నట్లయితే ఈ ఛాన్సెస్ ఏమీ ఉండవు. వాళ్ళు ఏదైతే ఇచ్చారో అదే మనం వాడుకోవాలి తప్పితే మనకు నచ్చినట్టుగా మనం చేంజెస్ చేసుకునే ఛాన్స్ అయితే ఉండదు. హాయ్ ఫ్రెండ్స్, నేను సారా, మీరు చూసిన తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియోలో నేను ఒక ₹1,00,000 లోపు బెస్ట్ గేమింగ్ పీసీ ఏంటనేది అయితే చెప్తాను. చాలామంది అంటే లిటరల్గా చాలామంది ఈ క్వశ్చన్ అయితే అడుగుతున్నారు నన్ను. మెయిన్గా ఇన్స్టాగ్రామ్ నుంచి అయితే అడుగుతున్నారు, అన్న ₹1,00,000 లోపు గేమింగ్ కోసం మాత్రమే నాకు ఒక పీసీ చెప్పండి అని చెప్పేసి అడుగుతున్నారు. సో దానికోసం అని చెప్పేసి ఈ వీడియోని అయితే నేను చేస్తున్నాను అనమాట. దానికంటే ముందు ఎవరైనా మన ఛానల్ ఫస్ట్ టైం చూస్తున్నారు అనుకోండి, సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతుండండి. ఎందుకంటే మన ఛానల్లో కేవలం పీసీ అండ్ పీసీకి సంబంధించిన యాక్సెసరీస్ కంటెంట్ మాత్రమే వస్తుంది. మీరు మిస్ అవ్వకుండా ఉండలేని అనుకుంటే కనుక మన ఛానల్ ఫాలో అవుతూ ఉండండి. సో మన వీడియోలోకి అయితే వెళ్ళిపోదాం, మన టాపిక్ని అయితే స్టార్ట్ చేద్దాం. మీరు కనుక నన్ను ఒక ₹1,00,000 లోపు పీసీ బిల్ చేయించుకోవాలని అనుకుంటే కనుక నేను ఎక్కువ శాతం ప్రిఫర్ చేసేది ఏంటంటే రైజన్ ప్రాసెస్ అయితే ప్రిఫర్ చేస్తాను. రైజన్ కూడా ఎందుకు ప్రిఫర్ చేస్తానంటే అది ఇచ్చే వాల్యూ ఫర్ మనీ అనేది అనుకోవచ్చు. సో మంచి వాల్యూ కాబట్టి నేను ఎక్కువ శాతం రైజన్ పీసీ బిల్స్ని అయితే ప్రిఫర్ చేస్తాను. ఒకవేళ మీకు ఇంటర్కి సంబంధించిన పీసీ బిల్డ్ కావాలనుకుంటే ₹1,00,000 లోపు నన్ను కింద కామెంట్ సెక్షన్లో అయితే అడగండి. నెక్స్ట్ నేను ఖచ్చితంగా వీడియో తీసి ఆ వీడియో పోస్ట్ చేయడానికి అయితే ట్రై చేస్తాను. ప్రజెంట్ ఏంటంటే మనం AMD రైజన్ బిల్డ్ అయితే చేస్తున్నాం. నేను ఈ పీసీ బిల్డ్ కోసం సెలెక్ట్ చేసుకున్న ప్రాసెసర్ ఏంటంటే AMD Ryzen 7 5800X అయితే సెలెక్ట్ చేసుకున్నాను. యాక్చువల్గా మీరు చూసుకున్నారు అనుకోండి, ఈ ప్రాసెసర్ అనేది ఒక 8 కోర్ 16 థ్రెడ్ ప్రాసెసర్ అనేది అనుకోవచ్చు. ఈ ప్రాసెసర్లో మీకు 3.8 GHz బేస్ క్లాక్ ఉంటుంది, అలాగే 4.7 GHz బూస్ట్ క్లాక్ అయితే ఉంటుంది. అండ్ ఇందులో మీరు క్యాష్ మెమరీ చూసుకున్నారనుకోండి, క్యాష్ మెమరీ వచ్చేసరికి 36 MB అయితే ఉంటుంది. బేసిక్గా మీరు గేమింగ్ కోసం తీసుకున్నా, లేకపోతే వీడియో ఎడిటింగ్ కోసం తీసుకున్నా, లేకపోతే ఆర్డినరీ హోమ్ పర్పస్ కోసం తీసుకున్నా, 3D రెండరింగ్ ఇటువంటి కోసం తీసుకున్నా ఈ ప్రాసెసర్ అనేది చాలా బాగుంటుంది అనమాట. మ్యాక్సిమం అన్ని పనులకి కూడా ఈ ప్రాసెసర్ అనేది చాలా బాగా యూజ్ అవుతుంది. అండ్ క్యాపబుల్ ప్రాసెసర్ అనేది అనుకోవచ్చు. అండ్ ఈ ప్రాసెసర్ నేను ఎందుకు సెలెక్ట్ చేసుకున్నానంటే ఈ ప్రాసెసర్ యొక్క ప్రైజ్ని బట్టి అయితే సెలెక్ట్ చేసుకున్నాను. రీసెంట్గా వచ్చిన 7000 సిరీస్ ప్రాసెసర్స్ అనేవి మీకు ప్రైజెస్ ఎక్కువైతే ఉన్నాయి. సో దాని గురించి నేను 7000 సిరీస్ ప్రాసెసర్ని అయితే సెలెక్ట్ చేసుకోలేదు, ఈ 5000 సిరీస్ ప్రాసెసర్ని అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ఈ ప్రాసెసర్ కోసం నేను సెలెక్ట్ చేసుకున్న మదర్ బోర్డ్ ఏంటంటే MSI X570S టార్పీడోని అయితే సెలెక్ట్ చేసుకున్నాను. ఈ మదర్ బోర్డ్ మీకు ఒక ప్రీమియం మదర్ బోర్డ్ అని అయితే అనుకోవచ్చు. మరీ మీరు ఒక 40,000 మదర్ బోర్డ్తో కంపేర్ చేయకండి. బట్ 20,000కి ఈ మదర్ బోర్డ్ అనేది చాలా మంచి వాల్యూ ఫర్ మనీ మదర్ బోర్డ్ అనేది అనిపించింది. ఇందులో మీకు రైజన్కి సంబంధించిన 5000 సిరీస్ ప్రాసెసర్స్, 3000 సిరీస్ ప్రాసెసర్స్, అలాగే 2000 సిరీస్ ప్రాసెసర్స్ అయితే సపోర్ట్ చేస్తుంది. కాబట్టి నేను ఈ మదర్ బోర్డ్ని అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ర్యామ్ చూసుకున్నారనుకోండి, మీకు ర్యామ్ వచ్చేసరికి అప్ టు 5100 MHz వరకు అయితే సపోర్ట్ చేస్తుంది. ఇందులో మీకు 2 M.2 SSD స్లాట్స్ అయితే ఉంటాయి. అందులో మీకు ఒక దానికైతే హీట్ సింక్ అయితే వస్తుంది, అండ్ సెకండ్ దానికైతే ఉండదు. అండ్ దాంతోపాటు ఈ మదర్ బోర్డ్లో మీకు 2 PCIe X16 స్లాట్స్ ఉంటాయి, 4 ర్యామ్ స్లాట్స్ ఉంటాయి. అండ్ అంతేకాకుండా 2.5G ఎథర్నెట్కి అయితే సపోర్ట్ చేస్తుంది. ఓవరాల్గా మీరు చూసుకున్నారనుకోండి, ఈ మదర్ బోర్డ్ అనేది మనం తీసుకున్న ప్రాసెసర్కి చాలా మంచి మదర్ బోర్డ్ అనేది అనుకోవచ్చు. యాక్చువల్గా మీరు తీసుకోవాలనుకుంటే కనుక X570 అనే కాదు, B550లో కూడా తీసుకోవచ్చు. బట్ B550తో కంపేర్ చేసుకున్నట్లయితే X570 అనేది మీకు ఓవర్ క్లాకింగ్ చేసుకున్నా, లేకపోతే ర్యామ్ ఫ్రీక్వెన్సీస్ కూడా ఇంకా ఎక్కువ రేంజ్ సపోర్ట్ చేస్తుంది. కాబట్టి ఈ మదర్ బోర్డ్ అనేది సెలెక్ట్ చేసుకున్నాను. అండ్ దాంతోపాటు మీకు X570 అనేది ఫ్లాగ్షిప్ లెవెల్కి వస్తుంది. కాబట్టి దీనికి సంబంధించిన పవర్ డెలివరీ ఏదైతే ఉంటుందో పవర్ డెలివరీ కూడా చాలా బాగుంటుంది అనమాట. సో దానికోసం అని చెప్పేసి ఈ మదర్ బోర్డ్ని అయితే సెలెక్ట్ చేసుకున్నాను. ఒకవేళ మీరు కొంచెం తగ్గించుకోవాలనుకుంటే కనుక మదర్ బోర్డ్లో మీరు కొంచెం బడ్జెట్లో చేంజెస్ చేసుకోవాలి, ఇంకొంచెం సేవ్ చేసుకోవాలని అనుకుంటే మీరు తక్కువ రేటు మదర్ బోర్డ్ అయితే సెలెక్ట్ చేసుకుని మీ పీసీ బిల్ని అయితే చేయించుకోవచ్చు. అండ్ మనం ర్యామ్ గురించి మాట్లాడుకున్నాం అనుకోండి, ర్యామ్ వచ్చేసరికి నేను RGBకి అయితే వెళ్ళలేదు. ఒకవేళ మీరు RGB సెలెక్ట్ చేసుకోవాలని అనుకుంటే కనుక RGB అయితే సెలెక్ట్ చేసుకోవచ్చు. ఈ పీసీ బిల్డ్ కోసం నేను 32GB DDR4 3600 MHz CL18 మెమరీని అయితే సెలెక్ట్ చేసుకున్నాను.
ఒకవేళ మీరు ఆర్జీబీకి వెళ్ళి పలమైతే మీకు ఇంకొక లైక్ ఒక 2,500 రూపాయలు అయితే ఎక్స్ట్రా అవుతుంది. నేను 216GB స్టిక్స్ని అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ప్రైస్ వచ్చేసరికి ఒక స్టిక్ మీకు 3,300 రూపాయలు అయితే అవుతుంది. మీరు 32GB ర్యామ్కి దాదాపుగా 6,600 రూపాయలు స్పెండ్ చేస్తున్నారు. మీరు ఒకవేళ ఆర్జీబీ సెలెక్ట్ చేసుకోవాలని అనుకుంటే ఇంకొక 3,000 రూపాయల వరకు అయితే మీకు అమౌంట్ అయితే పెరుగుతుంది. ఒకవేళ మీరు ఆర్జీబీ సెలెక్ట్ చేసుకోవాలనుకుంటే ఆర్జీబీని అయితే సెలెక్ట్ చేసుకోవచ్చు. అండ్ ఫ్రీక్వెన్సీ తగ్గించుకోవాలనుకున్నా కూడా మీరు ఫ్రీక్వెన్సీని అయితే తగ్గించుకోవచ్చు. బట్ నా దృష్టిలో 3600 MHz అనేది పర్వాలేదు, ఇంకా బేస్ లైన్ అనేది అనుకోవచ్చు, ఇంకా అంతకన్నా తగ్గొద్దని చెప్తాను. ఒకవేళ మీరు తగ్గించుకోవాలనుకుంటే కనుక 30-100 కంటే ఇంకా అసలు ఎట్టి పరిస్థితుల్లోనూ తగ్గొద్దని అయితే చెప్తాను. సో నేను సెలెక్ట్ చేసుకున్న మోడల్ ఏంటంటే కార్సైర్ వెంజన్స్ LPX మోడల్ని అయితే సెలెక్ట్ చేసుకున్నాను. ఈ కాంపోనెంట్స్ ఏమైతే ఉన్నాయో ఈ కాంపోనెంట్స్ అన్నీ కూడా మీకు లింక్స్ డిస్క్రిప్షన్లో అయితే ఉంటాయి, కావాలంటే వెళ్ళి చెక్ చేసుకోండి. ఈ ర్యామ్ అనేది మీకు మ్యాక్సిమం అన్నిటిలోని కూడా మీకు సఫిషియంట్ పర్ఫార్మెన్స్ని అయితే వస్తుంది. అండ్ అంతేకాకుండా మీరు 2 స్టిక్స్ యూస్ చేస్తున్నారు కాబట్టి డ్యూయల్ ఛానల్ మోడ్లో రన్ అయ్యి కొంతవరకు మీకు పర్ఫార్మెన్స్ బూస్ట్ అయితే ఉంటుంది. అండ్ నెక్స్ట్ మనం మాట్లాడుకోవాల్సింది గ్రాఫిక్ కార్డ్ గురించి. మీరు గేమింగ్ పీసీ బిల్డ్ చేసుకుంటున్నప్పుడు మీకు అన్నింటికంటే మోస్ట్ ఇంపార్టెంట్ కాంపోనెంట్ ఇదనైతే అనుకోవచ్చు. మీరు గ్రాఫిక్ కార్డ్ గురించి చూస్తున్నారు అనుకోండి, నేను ఎక్కువ శాతం ఓన్లీ గేమింగ్ కోసం రికమెండ్ చేయమంటే ఖచ్చితంగా నేను AMDకి సంబంధించిన గ్రాఫిక్ కార్డ్స్ ఏమైతే ఉంటాయో వాటిని మాత్రమే రికమెండ్ చేస్తాను. ఎందుకంటే AMD గ్రాఫిక్ కార్డ్స్ అనేవి మీకు తక్కువ బడ్జెట్లో NVIDIA గ్రాఫిక్ కార్డ్ సంబంధించిన కాంపిటేటర్స్ ఏమైతే ఉంటాయో ఆ కాంపిటేటర్స్తో కంపేర్ చేసుకున్నట్లయితే ఎక్కువ పర్ఫార్మెన్స్ అయితే ఇస్తాయి. సో దానికోసం అని చెప్పేసి నేను AMDకి సంబంధించిన RX 6650 XT అయితే సెలెక్ట్ చేసుకున్నాను. ఒకవేళ మీరు డబ్బులు సేవ్ చేసుకోవాలని అనుకుంటే కనుక యూజ్డ్లో కూడా మీరు సెలెక్ట్ చేసుకోవచ్చు. కొత్తగా కొంతమంది అమ్మేవాళ్ళు అయితే ఉంటారు. బట్ అట్లా మీకు కొద్దిగా ఐడియా ఉంటే మాత్రమే తీసుకోండి, లేకపోతే ఈజీగా స్కామ్ అయితే చేస్తారు. ఆ రిస్క్ అంతా మాకెందుకన్నా అన్నారనుకోండి, అటువంటిప్పుడు మీరు కొత్త గ్రాఫిక్ కార్డ్స్ అనేది సెలెక్ట్ చేసుకోవచ్చు. యాక్చువల్గా మీరు 1080pలో కానీ 2K పర్వాలేదు, మీరు మరీ ఎక్స్పెక్ట్ చేయకండి. 2Kలో మీకు అప్ టు 30-40 FPS వరకు కూడా మీకు ఈ గ్రాఫిక్ కార్డ్ని అయితే హ్యాండిల్ చేయగలుగుతుంది. లైక్ మీరు ఏదైతే రిజల్యూషన్స్ ఉంటాయో మీరు ఆడే రిజల్యూషన్ని బట్టి మీరు పెట్టుకునే గ్రాఫిక్ సెట్టింగ్ని బట్టి ఫ్రేమ్ రేట్ అయితే ఉంటుంది. 1080p విషయంలో మాత్రం మీరు అసలు ఎటువంటి ఇబ్బంది లేకుండా ఈజీగా అయితే ప్లే చేయొచ్చు. అండ్ ఒకవేళ మీరు ఇంకా రిజల్యూషన్ పెంచుకునే పలం అయితే మాత్రం మీరు 2K కూడా కొద్దిగా రిజల్యూషన్ ట్వీక్స్ అలాగే గ్రాఫిక్ కార్డ్ సంబంధించిన ట్వీక్స్ చేసుకుని మీరు ఖచ్చితంగా ఈజీగా అయితే ఈ గ్రాఫిక్ కార్డ్లో గేమ్స్ అయితే ఆడుకోవచ్చు అనమాట. ఒకవేళ మీరు ఇంకా బడ్జెట్ పెట్టుకోగలరు అనుకుంటే, ఒకవేళ ఇంకా మీరు మదర్ బోర్డ్లో కానీ ప్రాసెసర్లో కానీ కొంచెం మనీ సేవ్ చేసుకుని ఆ డబ్బులు కూడా మీరు గ్రాఫిక్ కార్డ్ స్పెండ్ చేసుకున్నారనుకోండి, ఇంకా మీరు బెటర్ వర్షన్ అయితే కొనుక్కోవచ్చు. ఒకవేళ మీరు ఒక 38,000 39,000 అట్లా పెట్టుకోగలిగితే కనుక నేను మీకు RX 6750 XT అయితే తీసుకోమని చెప్తాను. ఆ గ్రాఫిక్ కార్డ్ ప్రైస్ మీకు 37,000 38,000 అయితే ఉంటుంది, ఇంకొక 10,000 పెరుగుతుంది. బట్ అది మీకు ఫుల్ ఫ్లెడ్జ్డ్గా 2K గేమింగ్ని అయితే ఈజీగా హ్యాండిల్ చేస్తుంది అనమాట. సో కేవలం మీ బడ్జెట్ అలాగే మీరు ఏదైతే కాంపోనెంట్స్ సెలెక్ట్ చేసుకుంటారో వాటిని బట్టి అయితే చేంజెస్ అయితే చేసుకోవచ్చు అనమాట. అండ్ నెక్స్ట్ మనం మాట్లాడుకోవాల్సింది SSD గురించి ఫ్రెండ్స్. యాక్చువల్గా నేను ఈ పీసీ బిల్డ్కి ఒక 1TB NVMe SSDని అయితే యూజ్ చేస్తున్నాను. మీకు 1TB NVMe SSD అనేది నార్మల్గా సరిపోతుంది. ఒకవేళ మీరు గేమ్స్ ఆడుకునే పలం అయితే 1TB అనేది సరిపోతుంది. లేదు మీరు ఎక్కువ గేమ్స్ ట్రై చేస్తానన్నా, ఎప్పటికప్పుడు నేను కొత్త గేమ్స్ ఏమొచ్చినా కూడా ఇన్స్టాల్ చేసుకుంటానని అనుకుంటే నేను ఈ పీసీ బిల్డ్లోనే హార్డ్ డిస్క్ని కూడా యాడ్ చేశాను. హార్డ్ డిస్క్ తీసేసి కంప్లీట్గా మీరు ఒక 2TB NVMe SSDని అయితే తీసుకోండి. ప్రజెంట్ నేను ఏం చేశానంటే ఓన్లీ ఒక 1TB NVMe SSDని యూజ్ చేసి ఒక 2TB హార్డ్ డిస్క్ని అయితే యూజ్ చేస్తున్నాను. సో NVMe SSD నేను ఏం యూజ్ చేస్తున్నానంటే వెస్టర్న్ డిజిటల్కి సంబంధించిన SN570 అయితే యూజ్ చేస్తున్నాను. ఇది మీకు ఒక NVMe SSD. దీని యొక్క రీడ్ అండ్ రైట్ స్పీడ్స్ కూడా మీకు చాలా బాగుంటాయి. ఈ SSD ఏదైతే ఉందో SSD అనేది మీ యూజర్స్కి మోర్ దెన్ ఎనఫ్. ఒకవేళ మీరు ఓన్లీ గేమింగ్ కోసమే తీసుకుంటాను, నాకు 1TB సరిపోదు అనుకుంటే మాత్రం 2TBని అయితే కన్సిడర్ చేసుకోండి. ఒకవేళ మీ దగ్గర ఇంకా బడ్జెట్ ఉన్నట్లయితే మీరు శాంసంగ్ నుంచి అయితే తీసుకోవచ్చు. నేను శాంసంగ్ని అయితే కూడా రికమెండ్ చేస్తాను, బట్ బడ్జెట్ ఎక్కువైపోద్ది కాబట్టి కొంచెం బడ్జెట్ని తగ్గించడం కోసం ఈ వెస్టర్న్ డిజిటల్ నుంచి అయితే సెలెక్ట్ చేశాను. మీరు ఇంకా బడ్జెట్ తగ్గించుకోవచ్చు అనుకుంటే మీకు కొంచెం తగ్గించుకోవచ్చు, బట్ నేను అంతగా రికమెండ్ చేయను. లైక్ మీకు EVM దగ్గర నుంచి కానీ లేకపోతే సిలికాన్ పవర్ అని లేకపోతే ఇలా మీకు యాంటీ స్పోర్ట్స్ అని ఇట్లా మీకు కొన్ని బ్రాండ్స్ అయితే ఉంటాయి. కొంతవరకు మీరు బడ్జెట్ని తగ్గించుకునే ఛాన్స్ అయితే ఉంటుంది. బట్ ₹1,00,000 పెట్టి పీసీ బిల్ చేస్తున్నప్పుడు దీనికంటే తగ్గించుకోమని నేనైతే రికమెండ్ చేయను. అండ్ నెక్స్ట్ మనం మాట్లాడుకోవాల్సింది SMPS గురించి. ఒకవేళ మీరు కనుక SMPS నుంచి సెలెక్ట్ చేసుకోవాలనుకోండి, నేను ఈ పీసీ బిల్డ్ కోసం సెలెక్ట్ చేసుకున్న SMPS ఏంటంటే
650 వాట్ ఎస్ఎంపిఎస్ అనేది సెలెక్ట్ చేసుకున్నాను. నేను 650 వాట్ని ఎందుకు సెలెక్ట్ చేసుకున్నాను అంటే ఫ్యూచర్లో ఎటువంటి అప్గ్రేడ్స్ చెయ్యరు అనే ఉద్దేశంలోనే నేను ఈ ఎస్ఎంపిఎస్ అనేది సెలెక్ట్ చేసుకున్నాను. సిఎస్కే మోడల్ నుంచి అయితే సెలెక్ట్ చేసుకున్నాను. ఒకవేళ మీకు ఫ్యూచర్లో అప్గ్రేడ్స్ ఉంటాయని అనుకున్నా, సేఫ్ సైడ్ ఉండాలనుకున్నా ఒక 750 వాట్స్ని అయితే మీరు సెలెక్ట్ చేసుకోండి. జనరల్గా మీకు 750 వాట్స్ వల్ల పెద్దగా ప్రైస్ అయితే పెరిగిపోదు. ఈ ఎస్ఎంపిఎస్ మీకు దాదాపుగా 4400 అయితే ఉంది. మీరు 750 వాట్స్ తీసుకుంటున్నట్లయితే ఇంకొక 600 లేదా 700 అయితే పెరుగుతుంది, కానీ అంతకు మించి అయితే మీకు పెద్దగా ప్రైస్ అయితే ఇంక్రీజ్ అయిపోదు. కాబట్టి మీరు ఎస్ఎంపిఎస్ని సెలెక్ట్ చేసుకోవచ్చు. లేదు అని అనుకుంటే మీరు 750 కానీ 850 కానీ సెలెక్ట్ చేసుకోవచ్చు. నేను చెప్పాను కదా ఆల్రెడీ, మనకి ఎప్పుడైనా కానీ పీసీ బిల్స్ అనేవి మన యొక్క రిక్వైర్మెంట్స్ని బట్టి మారిపోతూ ఉంటాయి. మీరు ప్రాసెసర్లో కొంత డబ్బులు సేవ్ చేసుకుని మదర్ బోర్డ్లో కొంత డబ్బులు సేవ్ చేసుకుంటే ఆ సేవ్ చేసుకున్న డబ్బులు మీరు గ్రాఫిక్ కార్డ్కి లేదా ఎస్ఎంపిఎస్కి పెట్టుకోవచ్చు. క్యాబినెట్లో ఒక 1500 సేవ్ చేసుకుంటున్నట్లయితే ఆ 1500 మీరు ఇంకో కాంపోనెంట్ కోసం అయితే యూజ్ చేసుకోవచ్చు. ఇలా మన యొక్క అవసరాలను బట్టి మనం మార్చుకునే ఛాన్స్ అనేది కేవలం మనం బిల్డ్ చేసుకునే పీసెస్లో ఉంటుంది, లేదా అసెంబుల్డ్ పీసెస్లో అయితే ఉంటుంది. అదే మీరు బ్రాండెడ్ డెస్క్టాప్స్ తీసుకుంటున్నట్లయితే ఈ ఛాన్సెస్ ఏమీ ఉండవు. వాళ్ళు ఏదైతే ఇచ్చారో అదే మనం వాడుకోవాలి తప్పితే మనకు నచ్చినట్టుగా మనం చేంజెస్ చేసుకునే ఛాన్స్ అయితే ఉండదు. సో నెక్స్ట్ మనం మాట్లాడుకోవాల్సింది కేస్ గురించి. ఈ పీసీ బిల్డ్కి నేను ఎక్స్పీసీ స్టార్కర్ కేస్ అయితే సెలెక్ట్ చేసుకున్నాను. ఇది ఒక మిడ్ టవర్ కేస్ అని అయితే అనుకోవచ్చు. ఈ కేసు వల్ల మీకు పీసీ అయితే మంచి లుక్ అయితే వస్తుంది. జనరల్గా మీకు క్యాబినెట్స్ అనేవి కేవలం మీ యొక్క ఇంట్రెస్ట్ ఏదైతే ఉంటుందో దాన్ని బట్టి అయితే ఉంటుంది. ఒకవేళ మీరు క్యాబినెట్లో చేంజెస్ చేసుకోవాలని అనుకుంటే మీరు యాంటీ స్పోర్ట్స్ నుంచి కానీ, లేకపోతే కూలర్ మాస్టర్ నుంచి కానీ, జెబ్రానిక్స్ నుంచి కానీ, ఇంకా బడ్జెట్ ఉందనుకోండి మీరు మంచి మంచి బ్రాండ్స్ అయితే ఉంటాయి. కార్సేర్ కానీ, లేకపోతే మీకు లియాన్ లీ కానీ, ఇలా మనకి రకరకాల బ్రాండ్స్ నుంచి కేసెస్ అయితే సెలెక్ట్ చేసుకోవచ్చు. మన బడ్జెట్ని బట్టి మనకు నచ్చిన కేసుని అయితే సెలెక్ట్ చేసుకోవచ్చు. అండ్ ఫైనల్గా మనం హార్డ్ డిస్క్ గురించి అయితే మాట్లాడుకోవాలి. ఈ పీసీ బిల్డ్కి నేను ఒక 2 TB హార్డ్ డిస్క్ అయితే సెలెక్ట్ చేసుకున్నాను వెస్టర్న్ డిజిటల్ నుంచి. మీకు కనుక ఈ 2 TB హార్డ్ డిస్క్ అవసరం లేదనుకుంటే కనుక ఈ డబ్బులు కూడా మీరు ఎస్ఎస్డీకి ఖర్చు పెట్టి ఇంకొక ఎస్ఎస్డీని అయితే కొనుక్కోండి. లేదు మీకు 1 TB సరిపోతుంది ఓఎస్ కోసం అలా గేమ్స్ కోసం అని అనుకుంటే 2 TB మీరు సపరేట్గా అయితే కొనుక్కోండి. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో అయితే మీకు అర్థమైంది అనుకుంటున్నాను. యాక్చువల్గా ఈ పీసీ బిల్డ్ కాంపోనెంట్స్ ఏమైతే ఉన్నాయో ఇవి నేను బ్యాలెన్స్డ్గా సెలెక్ట్ చేసిన కాంపోనెంట్స్. మీ యొక్క అవసరాలను బట్టి మీరు కొద్దిగా మార్పులు అయితే చేసుకునే ఛాన్స్ కూడా ఉంది. ఈ లింక్స్ అన్నీ కూడా నేను కింద డిస్క్రిప్షన్లో అయితే ఇస్తాను, కావాలంటే వెళ్ళి చెక్ చేసుకోండి. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను సాయిరామ్, సైనింగ్ ఆఫ్ గైస్, బాయ్.